హలో ఫ్రెండ్స్, అందరూ బాగున్నారా? వెల్కమ్ టు అవర్ ఛానల్ నీతాస్ వరల్డ్. నేను మీకు ఇవాళ స్మైలీస్ ఎలా చేయాలో చూపిస్తాను. ముందుగా బంగాళదుంపలను శుభ్రంగా కడుక్కొని కుక్కర్లో వేసుకొని కొద్దిగా వాటర్ పోసి 2 విజిల్స్ రానివ్వండి. విజిల్స్ కంప్లీట్ అయినాక స్టవ్ ఆఫ్ చేసి పూర్తిగా ఆవిరిపోయిన తర్వాత మూత తీసి ఈ బంగాళదుంపలన్నిటిలోకి ఒక బౌల్లో వేసి చల్లనీళ్ళల్లో వేయండి. త్వరగా చల్లారిపోతే మనకు పీల్ త్వరగా ఊడొస్తుంది. ఇప్పుడు చల్లనీళ్ళన్నీ వంపేసి ఒక ప్లేట్లోకి తీసుకొని పీల్ తీసేసుకోండి. ఇలా పీల్ తీసుకున్న తర్వాత ఈ బంగాళదుంపలన్నీ ఒక గ్రేటర్తో తురుముకోండి, లేదంటే మెత్తగా మ్యాష్ అయినా చేసుకోవచ్చు. మనకి ఎక్కడ ఉండలు ఉండకుండా ఉండటానికి నేను గ్రేటర్తో తురుముకున్నాను. ఇలా తురుముకున్న ఈ బంగాళదుంపలో 2 స్పూన్స్ కార్న్ఫ్లోర్, 2 స్పూన్స్ మైదా, 1 స్పూన్ రైస్ ఫ్లోర్ అండి. బియ్యం పిండి నేను కొద్దిగా క్రిస్పీగా రావటం కోసం వేసుకున్నాను. 1 స్పూన్ మిరియాల పొడి, 1/2 స్పూన్ కారం పొడి, రుచికి సరిపడా ఉప్పు వేసి ఈ మైదా కార్న్ఫ్లోర్ అంతా బంగాళదుంపలో బాగా కలిసిపోయేలాగా చపాతీ పిండిలాగా బాగా కలిపి పెట్టుకోండి. ఈ విధంగా కలిపిన బంగాళదుంప ముద్దను పక్కన పెట్టుకొని స్టవ్ పైన ఒక బాండీ పెట్టేసి డీప్ ఫ్రైకి సరిపడా ఆయిల్ పోసుకోవాలి. ఆయిల్ హీట్ చేసుకోండి. అంతలోపు ఈ ఆయిల్ హీట్ అయ్యేలోపు ఒక పాలిథిన్ పేపర్ మీద కొద్దిగా ఆయిల్ అప్లై చేసి బంగాళదుంప ముద్దను పెట్టేసి కొద్దిగా ప్రెస్ చేసిన తర్వాత మరి కొద్దిగా ఆయిల్ వేసుకోండి. పైన ఆయిల్ దానికి అప్లై చేసి మళ్ళీ పైన ఒక పాలిథిన్ పేపర్ వేసేసి చపాతీ కర్రతో రుద్దుకోవాలి. మరి పల్చగా కాకుండా మరి మందంగా కాకుండా మధ్యస్థంగా రుద్దుకోండి. నేను వీడియోలో చూపిస్తున్నాను కదా, స్మైలీస్ అన్నీ కట్ చేసి పెట్టుకున్న తర్వాత ఈ విధంగా చేసుకోండి. స్మైలీస్ షేప్ వచ్చేలాగా నేను స్పూన్తో అంటున్నాను. మనం ఆయిల్ హీట్ అయ్యేలోపు ఇవన్నీ రెడీ చేసి పెట్టుకుంటే త్వరగా అవుతుంది. ఇప్పుడు ఆయిల్ హీట్ అయింది కదా, ఈ స్మైలీస్ అన్నిటిని ఒక్కొక్కటిగా వేసుకొని మీడియం ఫ్లేమ్లో కాల్చుకోవాలి. 1 నిమిషం తర్వాత రెండో వైపు కూడా తిప్పి కాల్చుకోవాలి. మనం మీడియం ఫ్లేమ్లో కాలుస్తేనే లోపల నుంచి బాగా కాలుతాయి, లేదంటే పైన కాలి లోపల మెత్తగా ఉంటాయండి. అందుకే మీడియం ఫ్లేమ్లో కాల్చుకోండి. ఇప్పుడు అన్నీ ఒకటే విధంగా బాగా ఫ్రై అయిపోయాయి కదా, ఆయిల్లోంచి సపరేట్ చేసి ఒక సర్వింగ్ ప్లేట్లో తీసుకోవాలి. నేను మిగిలినవన్నీ కూడా అలాగే కాల్చుకున్నానండి. టమాటో కచప్తో గ్రీన్ చిల్లీ సాస్తో సర్వ్ చేయండి, బాగుంటుంది.